καὶ ἐγένετο ἐν τῷ κρίνειν τοὺς κριτάς, καὶ ἐγένετο λιμὸς ἐν τῇ γῇ. Καὶ ἐπορεύθη Ἀνέα ἀπὸ Βηθλεὲμ τῆς Ἰουδᾷ τοῦ παροικήσαι ἐν ἀγρῷ Μωὰβ, αὐτὸς καὶ ἡ γυνὴ αὐτοῦ καὶ οἱ υἱοὶ αὐτοῦ. Καὶ ὄνομα τῷ ἀνδρὶ Ἀβιμέλεκ, καὶ ὄνομα τῇ γυναικὶ αὐτοῦ Ν[ωεμὶν], καὶ ὄνομα τοῖς δυσὶν υἱοῖς αὐτοῦ Μααλὼν καὶ Κελεών, Ἐφραθαῖοι ἐκ Βηθλεὲμ τῆς Ἰουδᾷ. Καὶ ἔλθοσαν εἰς ἀγρὸν Μωὰβ, καὶ ἦσαν ἐκεί. Καὶ ἀπέθανεν Ἀβιμέλεκ ὁ ἀνὴρ τῆς Ν[ωεμὶν], καὶ κατελεύθη αὐτὴ καὶ οἱ δύο υἱοὶ αὐτῆς. Καὶ ἐλάβοσαν ἑναυτοῖς γυναῖκας Μωαβίτιδας, ὄνομα τῇ μιᾷ Ὄρφα, καὶ ὄνομα τῇ δυτέρᾳ Ροὺθ. Καὶ κατῴκησαν ἐκεί ὡς 10 ἔτη. Καὶ ἀπέθανον καὶ γὲρ ἀμφότεροι Μααλὼν καὶ Κελεών. Καὶ κατελεύθη ἡ γυνὴ ἀπὸ τοῦ ἀνδρὸς αὐτῆς καὶ ἀπὸ τῶν δύο υἱῶν αὐτῆς. Καὶ ἀνέστη αὐτὴ καὶ αἱ δύο νύμφαι αὐτῆς, καὶ ἀπέστρεψαν ἐξ ἀγροῦ Μωὰβ, ὅτι ἤκουσαν ἐν ἀγρῷ Μωὰβ ὅτι ἐπέσκεπται Κύριος τὸν λαὸν αὐτοῦ δύναι αὐτοῖς ἄρτους. Καὶ ἐξῆλθεν ἐκ τοῦ τόπου οὗ ἦν ἐκεί, καὶ αἱ δύο νύμφαι αὐτῆς μετ᾽ αὐτῆς. Καὶ πορεύοντο ἐν τῇ ὁδῷ τοῦ ἐπιστρέψαι εἰς τὴν γῆν Ἰουδᾷ. Καὶ εἶπεν Ν[ωεμὶν] ταῖς νύμφαις αὐτῆς· Πόρ εἴσθε δέ; Ἀποστραφῆτε ἕκαστι εἰς οἶκον μητρὸς αὐτῆς. Ποιήσαι Κύριος μεθ᾽ ὑμῶν ἔλεος, καθὼς ἐποιήσατε μετὰ τῶν τεθνεκότων καὶ μετ᾽ ἐμοῦ. Δῴη Κύριος ὑμῖν καὶ ܗυροῖτε ἀνάπαυσιν ἕκαστί ἐν οἴκῳ ἀνδρὸς αὐτῆς. Καὶ κατεφίλησεν αὐτάς. Καὶ ἐπῇραν τὴν φωνὴν αὐτῶν καὶ ἔκλαυσαν. Καὶ εἶπαν αὐτῇ· Μετὰ σοῦ ἐπιστρέφομεν εἰς τὸν λαόν σοῦ. Καὶ εἶπεν Ν[ωεμὶν]· Ἐπιστραφῆτε δέ, θυγατέρες μου. Καὶ ἱνατί πορεύεσθε μετ᾽ ἐμοῦ; Μὴ ἔτε μοι υἱοὶ ἐν τῇ κοιλίᾳ μου, καὶ ἔσονται ὑμῖν εἰς ἀνδράς; Ἐπιστραφῆτε δέ, θυγατέρες μου, διότι γεγέρηκα τοῦ μὴ ἔναι ἀνδρί. Ὅτι εἶπα ὅτι· ἔστιν μοι ὑπόστασις τοῦ γεννηθῆναί με ἀνδρὶ καὶ τέξομαι υἱούς; Μὴ αὐτοὺς προσδέξεσθε ἕως οὗ ἀδρυνθῶσιν; ἢ αὐτοῖς κατασχεθήσεσθε τοῦ μὴ γενέσθαι ἀνδρί; Μὴ δέ, θυγατέρες μου, ὅτι ἐπικράνθη μοι ὑπὲρ ὑμᾶς, ὅτι ἐξῆλθεν ἐν ἐμοι χείρ Κυρίου. Καὶ ἐπῇραν τὴν φωνὴν αὐτῶν καὶ ἔκλαυσαν ἔτι. Καὶ κατεφίλεσεν Ὄρφα τὴν πενθερὰν αὐτῆς, καὶ ἐπέστρεψεν εἰς τὸν λαὸν αὐτῆς. Ροὺθ δὲ ἠκολούθησεν αὐτῇ. Καὶ εἶπεν Ν[ωεμὶν] πρὸς Ροὺθ· Ἰδοὺ ἀνέστρεψεν ἡ συννυμφός σου πρὸς λαὸν αὐτῆς καὶ πρὸς τοὺς θεοὺς αὐτῆς. Ἐπιστραφῆτε δέ καὶ σύ ὀπίσω τῆς συννυμφοῦ σου. Εἶπε δὲ Ροὺθ· Μὴ ἀπαντήσαι ἐμοι τοῦ καταλειπεῖν σε ἢ ἀποστρέψαι ὅπισθέν σοῦ. Ὅτι σύ, ὅπου ἐὰν πορευθῇς, πορεύσομαι, καὶ οὗ ἐὰν ἁυλισθῇς, ἁυλισθήσομαι. Ὁ λαός σου λαός μου, καὶ ὁ Θεός σου Θεός μου. Καὶ οὗ ἐὰν ἀποθάνῃς, ἀποθανοῦμαι, κἀκ᾿ ἢ ταφήσομαι. Τάδε ποιήσαι μοι κύριος, καὶ τάδε προσθέει, ὅτι θάνατος διεστέλλει ἀνὰ μέσον ἐμοῦ καὶ σοῦ. Ἰδοῦσα δὲ Ἰωμὴν ὅτι κραταιοῦται αὐτῇ τοῦ πορευέσθαι μετ᾿ αὐτῆς, ἐκόπασεν τοῦ λαλῆσαι πρὸς αὐτὴν ἔτι. Ἐπορεύθησαν δὲ ἀμφότεραι, ἕως τοῦ παραγενέσθαι αὐτὰς εἰς Βηθλεέμ. Καὶ ἔκεισαν πᾶσαι αἱ πόλεις ἐπ᾿ αὐταῖς καὶ εἶπον· Αὕτη ἐστὶν Ἰωμήν; Καὶ εἶπεν πρὸς αὐτάς· Μηδὲ καλεῖτε με Ἰωμήν, καλέσατε με Πικράν, ὅτι ἐπικράνθη ἐν ἐμοι ὁ ἥκανος σφόδρα. Ἐγὼ πλήρης ἐπορεύθην, καὶ κενὴν ἀπέστρεψέν με ὁ Κύριος. Καὶ ἱνατί καλεῖτέ με Ἰωμήν; Καὶ Κύριος ἐταπείνωσέν με, καὶ ὁ ἥκανος ἐκάκωσέν με. Καὶ ἐπέστρεψεν Ἰωμὴν καὶ Ροὺθ ἡ Μωαβίτις ἡ νύμφη αὐτῆς, ἐπιστρέφουσα ἐξ ἀγροῦ Μωάβ. Αὐταὶ δὲ παραγενήθησαν εἰς Βηθλεὲμ ἐν ἀκῇ θερισμοῦ κριθῶν. Καὶ τῇ Ἰωμὴν ἀνὴρ γνώριμος τῷ ἀνδρὶ αὐτῆς, ὁ δὲ ἀνὴρ δυνατὸς ἰσχύει ἐκ τῆς συγγενείας Ἀβιμέλεκ, καὶ ὄνομα αὐτῷ Βοός. Καὶ εἶπεν Ροὺθ ἡ Μωαβίτις πρὸς Ἰωμήν· Πορευθῶ δὲ εἰς ἄγρον καὶ συνάξω ἐν τοῖς τάκουσιν, κατ᾿ ὅπισθεν οὗ ἐὰν χείρω χάριν ἐν ὀφθαλμοῖς αὐτοῦ. Εἶπε δὲ αὐτῇ· Πορεῦ, θυγατήρ. Καὶ ἐπορεύθη καὶ συνέληξεν ἐν τῷ ἀγρῷ κατ᾿ ὅπισθεν τῶν θεριζόντων. Καὶ περιέπεσεν περιπτώματι τῇ μυρίδι τοῦ ἀγροῦ Βοάζ, τοῦ ἐκ συγγενείας Ἀβιμέλεκ. Καὶ ἰδοὺ Βοὸς ἦλθεν ἐκ Βηθλεὲμ καὶ εἶπεν τοῖς θεριζούσιν· Κύριος μεθ᾿ ὑμῶν. Καὶ εἶπον αὐτῷ· Εὐλογήσαι σε Κύριος. Καὶ εἶπεν Βοὸς τῷ παιδαρίῳ αὐτοῦ, τῷ ἐφεστώτι ἐπὶ τοὺς θεριζόντας· Τίνος ἡ νεάνις αὕτη; Καὶ ἐπεκρίθη τὸ παιδάριον τὸ ἐφεστὼς ἐπὶ τοὺς θεριζόντας καὶ εἶπεν· Ἡ παῖς ἡ Μωαβίτις ἐστιν, ἡ ἐπιστραφεῖσα μετὰ Ἰωμὴν ἐξ ἀγροῦ Μωὰβ, καὶ εἶπεν· συλλέξω δὲ καὶ συνάξω ἐν τοῖς δράγμασιν ὅπισθεν τῶν θεριζόντων. Καὶ ἦλθεν καὶ ἔστη ἀπὸ πρωθέν, καὶ ἕως ἑσπέρας οὐ κατέπαυσεν ἐν τῷ ἀγρῷ μικρόν. Καὶ εἶπεν Βοὸς πρὸς Ροὺθ· Οὐκ ἤκουσας, θυγατήρ; Μὴ πορευθῇς ἐν ἀγρῷ συλλέξαι ἑτέρῳ, καὶ σοῦ οὐ πορεύσῃ ἐντίθεν. Ὧδε κολλέθητι μετὰ τῶν κορασίων μου, οἱ ὀφθαλμοὶ σου εἰς τὸν ἄγρον οὗ ἐὰν θεριζώσιν, καὶ πορεύσῃ κατ᾿ ὅπισθεν αὐτῶν. Ἰδοὺ ἕνε λάμειν τοῖς παιδαρίοις τοῦ μὴ ἅψησθαί σου, καὶ ὅτι διψήσῃς καὶ πορευθήσῃ εἰς τὰ σκεύη καὶ πίησαι ὅθεν ἂν ὑδρύονται τὰ παιδάρια. Καὶ ἔπεσεν ἐπὶ πρόσωπον αὐτῆς καὶ προσεκύνησεν ἐπὶ τὴν γῆν καὶ εἶπεν πρὸς αὐτόν· Τί, ὅτι χείρων χάριν ἐν ὀφθαλμοῖς σου τοῦ ἐπιγνῶναί με; Καὶ ἐγώ εἰμι ξένη. Καὶ ἐπεκρίθη Βοὸς καὶ εἶπεν αὐτῇ· Ἀπαγγελίᾳ ἀπήγγειλέ μοι ὅσα πεποίηκας μετὰ τῆς πενθερᾶς σου, μετὰ τὰ ἀποθανεῖν τὸν ἀντρά σου, καὶ πῶς κατέλιπες τὸν πατέρα σου καὶ τὴν μητέρα σου καὶ τὴν γῆν γενέσεώς σου, καὶ ἐπορεύθης πρὸς λαὸν ὃν οὐκ εἶδες ἔχθες καὶ τρίτης. Ἀποτεῖσαι κուրιος τὴν ἐργασίαν σου, καὶ γένοιτο ὁ μισθός σου πληреῖς παρὰ Κυρίου Θεοῦ Ἰσραήλ, πρὸς ὃν ἦλθες πεποιθέναι ὁπότας πτέρυγας αὐτοῦ. Ἡ δὲ εἶπεν· Εὑροί μοι χάριν ἐν ὀφθαλμοῖς σου, κύριε, ὅτι παρεκάλεσάς με καὶ ὅτι ἐλάλησας ἐπὶ καρδίαν τῆς δούλης σου, καὶ ἰδοὺ ἐγὼ ἔσομαι ὡς μία τῶν παιδίσκων σου. Καὶ εἶπεν αὐτῇ Βοός· Ἤδη ὥρα τοῦ φαγεῖν· πρόσελθε ὧδε καὶ φάγεσαι τὸν ἄρτον, καὶ βάψεις τὸν ψωμόν σου ἐν τῷ ὄξει. Καὶ ἐκάθισεν Ροὺθ ἐκ πλαγίων τῶν θεριψόντων, καὶ ἐμπούνυσεν αὐτῇ Βοὸς ἄλφιτον. Καὶ ἔφαγεν, καὶ ἐνεπλήσθη καὶ κατέλιπεν. Καὶ ἐνέστη τοὺς συλλέγειν, καὶ ἐνετείλατο Βοὸς τοῖς παιδορίαις αὐτοῦ λέγων· Καὶ γέρ᾽ ἀνὰ μέσον τῶν δραγμάτων συλλέγετο, καὶ μὴ καταἰσκύνητε αὐτήν. Καὶ βαστάξοντες βαστάξατε αὐτῇ, καὶ γέρ᾽ παραβάλλοντες παραβάλλετε αὐτῇ ἐκ τῶν βεβουνισμένων. Καὶ ἄφετε καὶ συλλέξει, καὶ οὐκ ἐπιτιμήσετε αὐτῇ. Καὶ συνέλεξεν ἐν τῷ ἀγρῷ ἕως ἑσπέρας. Καὶ ἐρράβδησεν ἁ συνέλεξεν, καὶ ἐγενήθη ὡς ὄφη κριθῶν. Καὶ ἔρεν καὶ εἰσῆλθεν εἰς τὴν πόλιν, καὶ εἶδεν ἡ πενθερὰ αὐτῆς ἁ συνέλεξεν, καὶ ἐξενέγκασα Ροὺθ ἔδωκεν αὐτῇ ἁ κατέλιπεν ἐξ ὧν ἐνεπλήσθη. Καὶ εἶπεν αὐτῇ ἡ πενθερὰ αὐτῆς· Ποῦ συνέλεξας σήμερον, καὶ ποῦ ἐποίησας; εἶ ὁ ἐπιγνοὺς σε εὐλογημένος. Καὶ ἐπήγγειλεν Ροὺθ τῇ πενθερᾷ αὐτῆς ποῦ ἐποίεσεν, καὶ εἶπεν· Τὸ ὄνομα τοῦ ἀνδρός, μεθ᾽ οὗ ἐποίεσα σήμερον, Βοός. Καὶ εἶπεν Ἰωμὴν τῇ νύμφῃ αὐτῆς· Εὐλογητός ἐστιν τῷ Κυρίῳ, ὅτι οὐκ ἐκατέλειπεν τὸ ἔλεος αὐτοῦ μετὰ τῶν ζώντων καὶ μετὰ τῶν τεθνηκότων. Καὶ εἶπεν αὐτῇ Ἰωμήν· Ἡγγίτθη ἡμῖν ὁ ἀνήρ, ἐκ τῶν ἀγκιστιουόντων ἡμᾶς ἐστιν. Καὶ εἶπεν Ροὺθ πρὸς τὴν πενθερὰν αὐτῆς· Καὶ γέρ᾽ ὅτι εἶπεν πρός με· μετὰ τῶν παιδαρίων μου προσκολήθητι, ἕως ἂν τελέσω σὺν ὅλων τῶν ἀμήτων, ὡς ὑπάρχει μοι. Καὶ εἶπεν Ἰωμὴν πρὸς Ροὺθ τὴν νύμφην αὐτῆς· Ἀγαθόν, θυγατήρ, ὅτι ἐπορεύθης μετὰ τῶν κορασίων αὐτοῦ, καὶ οὐκ ἀπαντήσονται σοι ἐν ἀγρῷ ἑτέρῳ. Καὶ προσεκολήθη Ροὺθ τοῖς κορασίοις Βοάζ συλλεγεῖν, ἕως οὗ συνετέλεσεν τὸν θερισμὸν τῶν κριθῶν καὶ τῶν πυρῶν. Καὶ ἐκάθισεν μετὰ τῆς πενθερᾶς αὐτῆς. Εἶπεν δὲ αὐτῇ Ἰωμὴν ἡ πενθερὰ αὐτῆς· Θυγατήρ, οὐ μὴ ζητήσω σοι ἀνάπαυσιν, ἵνα υἱοῦ γεννηθαί σοι; Καὶ νῦν οὐκ ἦ Βοὰς γνώριμος ἡμῶν, οὗ εἷς μετὰ τῶν κορασίων αὐτοῦ; Ἰδοὺ αὐτὸς λυγμάτων ἅλωνα τῶν κριθῶν ταύτῃ τῇ νυκτί. Σοῦ δέ, λῦσι καὶ ἀλείψει, καὶ περιθήσεις τὸν ἱματισμόν σου ἐπὶ σεαυτῇ, καὶ ἀναβῇ σε ἐπὶ τὸν ἅλῳ. Μὴ γνωρισθῇς τῷ ἀνδρὶ, ἕως οὗ συντελέσαι αὐτὸν πιεῖν καὶ φαγεῖν. Καὶ ἐσταῖ ἐν τῷ κοιμηθῆναι αὐτόν, καὶ γνώσῃ τὸν τόπον, ὅπου κοιμᾶται ἔκει, καὶ ἐλύσει, καὶ ἀποκαλύψεις τὰ πρὸς ποδῶν αὐτοῦ, καὶ κοιμηθαί σε, καὶ αὐτὸς ἀπαγγέλλει σοι χὰ ποιήσεις. Εἶπε δὲ Ροὺθ πρὸς αὐτήν· Πάντα ὅσα ἐὰν εἴπῃς, ποιήσω. Καὶ κατέβη εἰς τὸν ἅλω, καὶ ἐποίησεν κατὰ πάντα ὅσα ἐνετείλατο αὐτῇ ἡ πενθερὰ αὐτῆς. Καὶ ἔφαγεν Βοός, καὶ ἐγαθύνθη ἡ καρδία αὐτοῦ, καὶ ἦλθεν κοιμηθῆναι ἐν μερίδι τῆς στοίβης. Ἡ δὲ ἦλθεν κρυφὴ καὶ ἀπεκάλυψεν τὰ πρὸς ποδῶν αὐτοῦ. Ἐγένετο δὲ ἐν τῷ μεσονυκτίῳ, καὶ ἐξέστει ὁ ἀνὴρ καὶ ἐταράχθη, καὶ ἰδοὺ γυνὴ κοιμᾶται πρὸς ποδῶν αὐτοῦ. Εἶπε δέ· Τίς εἶ σύ; Ἡ δὲ εἶπεν· Ἐγώ εἰμι Ροὺθ ἡ δουλή σου, καὶ περιβάλεις τὸ πτερύγιόν σου ἐπὶ τὴν δούλην σου, ὅτι ἀγχιστὴς εἶ σύ. Καὶ εἶπεν Βοός· Εὐλογημένη σύ τῷ Κυρίῳ Θεῷ, θύγατερ, ὅτι ἐγάθυνας τὸ ἔλεός σου τὸ ἔσχατον ὑπὲρ τὸ πρῶτον, τὸ μὴ πορυθῆναί σε ὀπίσω νεανίων, ἢ τοὶ πτωχὸς ἢ τοὶ πλούσιος. Καὶ νῦν, θύγατερ, μὴ φοβοῦ· πάντα ὅσα ἐὰν εἴπῃς, ποιήσω σοι. Οἶδεν γὰρ πᾶσα φυλήλαό μου ὅτι γυνὴ δυνάμεως εἶ σύ, καὶ ὅτι ἀληθῶς ἀγχιστὴς ἐγώ εἰμι. Καὶ γὲ ἔστιν ἀγχιστὴς ἐγγύων ὑπὲρ ἐμέ. Ἁβλισθέτι τὴν νύκτα, καὶ ἔσται τὸ πρωΐ, ἐὰν ἀγχιστήσῃ σε, ἀγαθόν, ἀγχιστεύετο· ἐὰν δὲ μὴ βούληται ἀγχιστῆσαί σε, ἀγχιστήσω σε ἐγώ· ζῇ Κύριος. Κοιμήθητε ἕως πρωΐ. Καὶ ἐκοιμήθη πρὸς ποδῶν αὐτοῦ ἕως πρωΐ. Ἡ δὲ ἀνέστη πρὸτοῦ ἐπιγνῶναι ἄνδρα τῶν πλησίων αὐτοῦ. Καὶ εἶπεν Βοός· Μὴ γνωσθήτω ὅτι ἦλθεν γυνὴ εἰς τὸν ἅλωνα. Καὶ εἶπεν αὐτῇ· Φέρει τὸ περίτσωμα τὸ ἐπάνω σου. Καὶ ἐκράτησεν αὐτὸ καὶ ἐμέτρησεν ἕξ κριθῶν, καὶ ἐπέθηκεν ἐπ᾽ αὐτήν, καὶ εἰσῆλθεν εἰς τὴν πόλιν. Καὶ Ροὺθ εἰσῆλθεν πρὸς τὴν πενθερὰν αὐτῆς. Ἡ δὲ εἶπεν· Τίς εἶ, θύγατερ; Καὶ εἶπεν αὐτῇ πάντα ὅσα ἐποίησεν αὐτῇ ὁ ἀνήρ. Καὶ εἶπεν αὐτῇ· Τὰ ἕξ τῶν κριθῶν ταῦτα ἔδωκέν μοι, ὅτι εἶπεν πρός με· μὴ εἰσέλθῃς καίνη πρὸς τὴν πενθεράν σου. Ἡ δὲ εἶπεν· Κάθου, θύγατερ, ἕως τοῦ ἐπιγνῶναί σε πῶς οὐ πέσεται ῥῆμα· οὐ γάρ μοι ἡσυχάσει ὁ ἀνήρ, ἕως ἂν τελέσῃ τὸ ῥῆμα σήμερον. Καὶ Βοὸς ἀνέβη ἐπὶ τὴν πύλην, καὶ ἐκάθισεν ἐκεί. Καὶ ἰδοὺ ὁ ἀγχιστܝς παρεπορεύετο, ὃν εἶπεν Βοός. Καὶ εἶπεν πρὸς αὐτὸν Βοός· Ἐκλίνας καθίσων ὁδέ, κρυφίη. Καὶ ἐξέκλινεν καὶ ἐκάθισεν. Καὶ ἔλαβεν Βοὸς 10 ἀνδρας ἀπὸ τῶν πρεσβυτέρων τῆς πόλεως, καὶ εἶπεν· Καθίσετε ὁδέ. Καὶ ἐκάθισαν. Καὶ εἶπεν Βοὸς τῷ ἀγχιστῇ· Τὴν μερίδα τοῦ ἀγροῦ, ἥ ἐστιν τοῦ ἀδελφοῦ ἡμῶν τοῦ Ἀβιμήλεκ, ἡ δέδοται ν[ᾢεμὶν] τῇ ἐπιστρέφουσι ἐξ ἀγροῦ Μωὰβ, κἀγὼ εἶπα· ἀποκαλύψω τὸ οὖς σου, λέγων· κτῆσαι ἐναντίον τῶν καθεμένων καὶ ἐναντίον τῶν πρεσβυτέρων τοῦ λαοῦ μου. Ἐ ἀγκιστεύεις, ἀγκίστευε· ἐ δὲ μὴ ἀγκιστεύεις, ἀνάγγειλόν μοι καὶ γνώσομαι ὅτι οὐκ ἔστιν πάρεξ σοῦ τοῦ ἀγκιστεῦσαι, κἀγώ εἰμι μετὰ σέ. Ὁ δὲ εἶπεν· Ἐγώ εἰμι, ἀγκιστεύσω. Καὶ εἶπεν Βοός· Ἐν ἡμέρᾳ τοῦ κτήσεσθαί σε τὸν ἄγρον ἐκχειρῶς Ἰωμήν, καὶ παρὰ Ροὺθ τῆς Μωαβίτιδος γυναικὸς τοῦ τεθνεκότος, καὶ αὐτὴν κτήσεσθαί σε δέ, ὥστε ἀναστήσαι τὸ ὄνομα τοῦ τεθνεκότος ἐπὶ τῆς κληρονομίας αὐτοῦ. Καὶ εἶπεν ὁ ἀγκιστεύς· Οὐ δունήσομαι ἀγκιστεῦσαι ἐμ᾽ αὐτῷ, μήποτε διαφθείρω τὴν κληρονομίαν μου. Ἀγκιστεῦσον σεαυτῷ τὴν ἀγκιστείαν μου, ὅτι οὐ δունήσομαι ἀγκιστεῦσαι. Καὶ τοῦτο τὸ δικαίωμα ἐμπρόσθεν ἐν τῷ Ἰσραὴλ ἐπὶ τὴν ἀγκιστείαν καὶ ἐπὶ τὸ ἀντάλλαγμα τοῦ στήσαι πᾶν λόγον. Καὶ ὑπελύετο ὁ ἀνὴρ τὸ ὑπόδημα αὐτοῦ, καὶ ἐδίδυ τὸ πλησίον αὐτοῦ τῷ ἀγκιστεύοντι τὴν ἀγκιστείαν αὐτοῦ, καὶ τοῦτο εἶν μαρτύριον ἐν Ἰσραήλ. Καὶ εἶπεν ὁ ἀγκιστεύς τῷ βοός· Κτήσαι σεαυτῷ τὴν ἀγκιστείαν μου. Καὶ ὑπελύσατο τὸ ὑπόδημα αὐτοῦ, καὶ ἔδωκεν αὐτῷ. Καὶ εἶπεν Βοός τοῖς πρεσβυτέροις καὶ παντὶ τῷ λαῷ· Μάρτυρες ὑμεῖς σήμερον, ὅτι κέκτημαι πάντα τὰ τοῦ Ἀβιμηλὲκ, καὶ πάντα ὅσα ὑπάρχει τῷ καλεὸν καὶ τῷ μαλὸν ἐκχειρῶς Ἰωμήν, καὶ γὲρ Ροὺθ τὴν Μωαβίτιν τὴν γυναῖκα μαλὸν κέκτημαι ἐμ᾽αὐτῷ εἰς γυναῖκα, τοῦ ἀναστήσαι τὸ ὄνομα τοῦ τεθνεκότος ἐπὶ τῆς κληρονομίας αὐτοῦ, καὶ οὐκ ἐξολοθρυθήσεται τὸ ὄνομα τοῦ τεθνεκότος ἐκ τῶν ἀδελφῶν αὐτοῦ καὶ ἐκ τῆς φυλῆς λαοῦ αὐτοῦ. Μάρτυρες ὑμεῖς σήμερον. Καὶ ἔπωσαν πᾶς ὁ λαὸς οἱ ἐν τῇ φυλῇ· Μάρτυρες. Καὶ οἱ πρεσβύτεροι ἔπωσαν· Δοέ κύριος τὴν γυναῖκά σου τὴν εἰσπορευομένην εἰς τὸν οἶκόν σου, ὡς Ραχὴλ καὶ ὡς Λείαν, αܝ ᾠκοδόμησαν ἀμφότεραι τὸν οἶκον Ἰσραὴλ καὶ ἐποίησαν δύναμιν ἐν Ἐφράθᾳ, καὶ ἔσται ὄνομα ἐν Βηθλεέμ. Καὶ γένοιτο ὁ οἶκός σου ὡς ὁ οἶκος Φάρες, ὃν ἔτεκεν Θάμαρ τῷ Ἰούδᾳ. Ἐκ τοῦ σπέρματος οὗ δώσει σε Κύριος ζωή ἐκ τῆς παιδίσκης ταύτης. Καὶ ἔλαβεν Βοός τὴν Ροὺθ, καὶ ἐγενήθη αὐτῷ εἰς γυναῖκα. Καὶ εἰσῆλθεν πρὸς αὐτήν, καὶ ἔδωκεν αὐτῇ Κύριος κύεσιν καὶ ἔτεκεν υἱόν. Καὶ εἶπαν αἱ γυναῖκες πρὸς Ἰωμήν· Εὐλογητὸς Κύριος, ὃς οὐ κατέλυσε σοὶ σήμερον τὸν ἀγκιστέα, καὶ κελεύσαι τὸ ὄνομά σου ἐν Ἰσραήλ. Καὶ ἔσται σοι εἰς ἐπιστρέφοντα ψυχήν, καὶ τοῦ διαθρέψαι τὴν πολιάν σου, ὅτι ἡ νύμφη σου ἡ ἀγαπήσασά σε ἔτεκεν αὐτόν, ἥ ἐστιν ἀγαθή σοι ὑπὲρ ἑπτὰ υἱούς. Καὶ ἔλαβεν Ἰωμὴν τὸ παιδίον καὶ ἔθηκεν εἰς τὸν κόλπον αὐτῆς, καὶ ἐγενήθη αὐτῷ εἰς τίθηνον. Καὶ ἐκάλεσαν αὐτοῦ αἱ γείτονες ὄνομα, λέγουσαι, Ἐτέχθη υἱὸς τῇ Ἰωμήν. Καὶ ἐκάλεσαν τὸ ὄνομα αὐτοῦ Ὂβεντ, οὗτος πατὴρ Ἰεσσαί, πατρὸς Δαυίδ. Καὶ εὗται ἡ γενέσις Φαρὲς. Φαρὲς ἐγέννησεν τὸν Ἐσρών, Ἐσρὼν δὲ ἐγέννησεν τὸν Ἀράν, καὶ Ἀρὰν ἐγέννησεν τὸν Ἀμινάδαβ. Καὶ Ἀμινάδαβ ἐγέννησεν τὸν Ναασσών, καὶ Ναασσὼν ἐγέννησεν τὸν Σάλμαν, καὶ Σάλμαν ἐγέννησεν τὸν Βοός, καὶ Βοός ἐγέννησεν τὸν Ὂβέδ, καὶ Ὂβὲδ ἐγέννησεν τὸν Ἰεσσαί, καὶ Ἰεσσαὶ ἐγέννησον τὸν Δαυίδ.